할인 라면인데 4봉이 들었어요. 요거 하나를 더 드릴게요. 이렇게 5,000원에 드릴게요. 5,000원. 두 봉지에 5,000원에 파는데 멋있어. 식속이 선 있는 거예요. 선 힘은 더 좋아요. 보실 거고 날도 하나 있어요. 중고로 판매를 해도 보통 2만원이 다 넘죠. 이거는 새 거예요. 새 거. 얼마가 나오든 만원부터 입찰 부탁드리겠습니다. 그냥 막 다 드려요. 그냥 서큘레이터고요. 인터넷에 203,700원 돼 있네. 작은 사이즈가 아니에요. 이 서큘레이터는 1단만 돌려야 돼요. 힘이 좋아요. 좌우 상하까지 다 되는 거 45,000원에 드릴게요. 45,000원. 제가 입으려고 사왔어요. 안 하시면 제가 입을게요. 제가 뭔 일이 있거나 누구 만나러 갈 때 진짜 이런 것들이 없어요. 신축성이 진짜 좋아요. 믿고 사셔야 돼요. 정품이에요. 정품 189,000원 됩니다. 189,000원 5만원부터 나오는 대로 드릴게요. 나오는 대로.